세계에서 가장 빠른 기차, 얼마나 빠를까요? 이 기차가 달리는 모습은 정말 눈 깜짝할 사이에 지나갑니다. 이 자기부상열차는 2015년 후지산 인근에서 시속 600km로 보잉 747의 절반 속도로 달리며 세계 기록을 세웠습니다. 聞いたことがない風切り音ですね。 이 놀라운 속도는 자기적 반발 원리 덕분입니다. 기차가 시속 150km에 도달하면 선로와 기차 사이의 자기력이 기차를 공중으로 띄우며 마찰을 완전히 없애죠. 그 결과 시속 500km 이상의 속도로 달릴 수 있습니다. 한국의 해무도 시속 350km로 세계 6위라고 합니다.